Google Sheet 整萬年曆，輸入兩公式自動顯示。想喺 Google Sheet 整月曆方便工作，可以試下咁做。首先喺表格中輸入年份、月份、星期等嘅資料。喺年份設置下拉式選單，輸入好所需要嘅年份。而月份只需要輸入1到12月嘅月份就可以啦。之後喺萬年曆最左上角儲存格輸入以下公式，公式會貼喺資訊欄俾大家。將公式中嘅年同月改為所選取嘅儲存格，選取格式、數值、自定日期同時間，將日期改為只係剩低日子，將公式填滿整個月曆範圍。最後要將非當月日期字體顏色改成淡色，選取格式，條件式格式設定，喺格式規則轉為自訂公式，輸入以下公式，最後將顏色改為灰色，咁就完成啦。